สบายดีจ้ะทุกคน มื้อนี้เฮาก็สิมาแกงเห็ดเผาะให้ทุกคนได้เบิ่งได้ชมอีกแล้ว หลังจากที่ว่าบ่ได้โพสต์คลิปเฮ็ดแนวกินเป็นเวลาหนึ่งมื้อ เนื่องจากว่าเป็นสิคันๆ ก็เลยบ่ได้ค่อยลงคลิปปานใด เห็ดเผาะเฮาก็สิบ่มีอิหยังมากมาย ก็สิแกงแบบบ้านๆ เลยนะทุกคน ก็ได้ยอดบักบวบกำหนึ่งมาแกงใส่ ตอนแรกก็ว่าสิแกงแค่ถุงเดียว ย่านมันเน่าปะก็เลยเอามาแกงให้หมดซะ คันเอาไว้โดนกว่านี้ย่านบ่เป็นกินแน่นอนเลยทุกคน เพราะว่าตู้เย็นมันบ่ค่อยเย็นปานใดหั้นนะ ก็เลยเก็บบ่ได้โดนปานใด ผักอีตู่เฮาก็ยังดีนะที่มันบ่เน่าปะ ยังเหลือให้แกงอยู่ซั้นนะ ซื้อมาปะไว้ก็บ่ทันได้แกงใส่ซ้ำ เน่าปะเรียบร้อย ก็สิมาเล็มเอาแต่ต้นยังดีๆ นะจ๊ะ ซื้อมาแล้วก็ต้องใส่ให้คุ้ม เดี๋ยวนี้พวกผักพวกของสดชาวลาวก็บ่ได้ค่อยซื้อมาตุนไว้ปานใด ซื้อมาปะไว้หลายก็อย่างที่เห็นนี่แหละทุกคน เน่าปะกินบ่ทัน หลังจากที่เตรียมทุกอย่างเสร็จแล้วเรียบร้อยก็สิมาเริ่มแกงกันต่อเลย แล้วก็จะเอาเห็ดพงเห็ดเผาะของเฮาลงไป แล้วก็ใส่หมากพงหมากพริกที่เฮาตำเตรียมไว้ลงไปเลยจ้า ใส่น้ำล้างครกลงไปเพิ่มความแซ่บ ต่อด้วยปรุงรสจ้า ไผมักรสชาติแบบใดก็ปรุงแบบนั้นเลยนะ เพิ่มความหอมด้วยหัวสิงไค หัวสิงไคเฮาก็ยังเหลือต้นเดียวนี่แหละ พอแกงของเฮาฟดได้ที่แล้วก็ผึกผักอีตู่แล้วก็ยอดบักบวบลงไปเลยจ้า ก็เป็นอันเสร็จ มาจ้าทุกคน กินข้าวนำกันเด้อ แกงแบบง่ายๆ เลยบ่มีหยังใส่ เอาข้าวก่อน